I thought, is it my time already? Anyway, well, welcome the brother and sister from China, Shanghai. Okay. I think I should preach in Chinese. You know, I don't know whether, I think most of married was in the Pattaya service last time. The marriage been to the Pattaya service last time. Yeah, I bring up this example. ก็ผมอยากจะยกตัวอย่างนะครับ I went to a movie ก็ไปดูหนังด้วยกัน the night before the service ก็คืนก่อนที่จะมีนมัสการ and I watched the we went to watch a movie. What movie is it? Dominic, can't remember. We went to watch a movie อ๋อคืนนี้ไปดูหนังนะครับ and before the movie start ก่อนที่หนังจะเริ่ม there's a short movie ก็มีแบบหนังสั้นนะครับ and the guy was being shot แล้วก็มีผู้ชายคนหนึ่งถูกยิง and fell down ล้มลง and he's like his last word แล้วก็คำพูดสุดท้ายเขานะครับก่อนที่จะสิ้นลม and he's trying to tell the other guy said I have something to tell you แล้วก็เขา ดิ้นรนนะครับบอกกับผู้ชายข้างว่าเขามีบางอย่างที่อยากบอก He lied down there and said, I want to tell my secrets that he want to say the number แล้วก็ผมได้บางอย่างที่บอกความลับกับรู้ก็อีเบอร์นี้ And when he says something แล้วเมื่อเขาพูดบางอย่างมา And the phone ring. Ring. And he died. And he said already, but he died. No, he already said. But because the phone ring, so he cannot hear what he said. I don't know whether today you bring your phone here or not. I saw somebody, sometimes I sit behind, I saw somebody, they didn't turn off their phone, and then they turn off their ringtone. บางครั้งนะครับผมเห็นนะคนที่นั่งอยู่ข้างหลังนะครับเขาก็ไม่ได้ปิดลิงโทนปิดลิงโทน And they are in the social media. แล้วก็เปิดแบบโซเชียลมีเดีย Either behind or in front of me. ไม่ว่าจะอยู่แบบหน้าของผม Even some play games.บางคนนะครับก็เล่นเกมอยู่ด้วยโอ้ว้าวควักถึงแม่เซ่ผมบอกเอ้ยผมควรจะพูดอะไรดีเนี่ย Are they come to worship God เอ้ยพวกเขามานมัสการพระเจ้าหรือเปล่าเนี่ย Or worship iPhone หรือว่า worship iPhone I think you should turn off your ringtone now ผมให้กำลังใจที่คุณปิดริมโทนนะครับ I hope you won't play with the phone anymore for my service ปิดแล้วนะครับก็จะไม่เล่นโทรศัพท์Amen. ระหว่างนมัสการ Amen. Because what? เพราะว่าอะไรครับ Because we come and worship God. เพราะว่าเรามาที่นี่ด้วยกันเพื่อนมัสการพระเจ้า Also one more thing can I mention? อีกเรื่องนึงที่อยากจะฝากไว้ Can we come to church on time? ก็ขอให้มานมัสการตรงเวลาได้ไหมครับ Because when I go to watch a movie. เพราะว่าตอนที่ผมไปดูหนัง I do not want to watch the what's it the advertising so much. ก็ไม่อยากจะดูโฆษณามากนะครับBut I do not want to miss the first part of the movie. Oh, แต่ว่าผมไม่อยากพลาดตอนแรกของที่โบสถ์ครับ Because when the movie starts, เพราะว่าเมื่อหนังเริ่มแล้ว if the movie is really good, ถ้าเป็นหนังดี and I go in halfway through, แล้วก็ถ้าผมพลาดช่วงแรกไปนะครับ I miss a very important part of the movie. ก็คือภาคส่วนสำคัญของหนังเรื่องนั้นทั้งหมดเลย But I can have another chance to watch the movie again if I miss it.ถ้าผมพลาดแล้วนะครับผมก็พยายามที่จะไปดูหนังอีกครั้ง But sometimes we come to church แต่เมื่อเรามาที่โบสถ์
You come late. เรามาสาย And you don't listen the message. แล้วก็คุณพลาดบทเทศไป Maybe you can listen to was it Facebook again? ก็บางทีคุณกลับไปดูที่ Facebook อีกครั้งหนึ่ง But it doesn't help you that much. แต่ว่าตรงนั้นก็ไม่ได้อะไร I think we better focus in listen to God's word.While you're in church, ผมว่าให้กำลังใจที่คุณควรจะมีสมาธิในการที่จะฟังบทเทศในขณะที่มาโบสถ์ดีกว่า Then you at home ดีกว่าที่นั่งฟังอยู่ที่บ้าน Amen Amen นะครับ Amen Also we went to concert when we go to concert เมื่อเราไปดูแบบคอนเสิร์ตนะครับ We want to sit in the first row ก็เราก็อยากได้ที่นั่งแถวหน้า And that's very expensive แล้วก็เพราะว่าที่นั่งแถวหน้ามันแพงมาก Me and Cherry love to watch a concertผมกับเชอร์รี่ชอบไปดูคอนเสิร์ตมาก Something we find in Hong Kong บางครั้งเราบินไปที่ฮ่องกง Could a few time to watch concert only ก็สองสามครั้งนะครับเพื่อที่จะไปดูคอนเสิร์ต It is very fun แล้วก็สนุกด้วย But we pay a lot of extra money แต่ว่าต้องจ่ายเงินเพิ่มนะครับ To get to the front row เพื่อที่จะให้ไปอยู่แถวหน้า I don't know you want to sit the last row because of what front row is really expensive แต่ผมไม่รู้ว่าคุณคิดยังไงนะครับแต่ว่าแถวหน้ามันแพงมากAnd it's really, really good. แล้วก็ดีด้วย And today I'm happy with the team sitting in front here. ก็ผมก็ดีใจนะครับที่วันนี้ได้เห็นแบบวัยรุ่นสองสามคนนั่งอยู่ข้างหน้า Because I supposed to teach the team this month. เพราะว่าเดือนนี้เนี่ยผมจะเป็นบทหน้าที่ผมที่จะสอนพวกเขา But today I have to preach. แต่วันนี้ผมเทศ So no choice. ไม่มีทางเลือก No choice your choice. ไม่มีทางเลือก Sit in front. เพราะนั้นอยากให้คุณนั่งด้วย So I can come to you.And cannot sleep. แล้วก็เพื่อเจียวแค่ได้คุณฟังแล้วก็เพื่อคุณจะได้ไม่หลับ So last month we went to South Africa. Me and Cherry and Dominic. ก็เดือนที่แล้วผมกับครอบครัวครับไปที่ South Africa. With Harlem Vania and I think six disciples from Indonesia.แล้วก็ไปกับฮาร์ลีเวเนียแล้วก็สาวอีก4คนจากอินโดนีเซีย And we went there to share to the church over there เราได้มีการที่แบ่งปันให้กับคริสตจักรที่นั่น I think mainly they go to share about their business ministry แล้วก็เพื่อที่จะแบ่งปันนะครับว่าการทำธุรกิจจะทำให้เป็นคริสเตียนยังไง And really awesome ก็เป็นสิ่งยอดเยี่ยม I can see our worldwide church as a unity in oneแล้วก็ผมได้มองเห็นนะครับที่ว่าคริสตจักรทั่วโลกเป็นน้ำหนึ่งเดียวกันอย่างนั้น No matter where we go ไม่ว่าเราจะไปที่ไหน We have the same heart เรามีหัวใจเดียวกัน Same conviction ความเชื่อมั่นอย่างเดียวกัน Same love ความรักอย่างเดียวกัน And they all want to learn from each other แล้วก็พวกเขานั้นเรียนรู้ที่จะแบบรักซึ่งกันและกัน It's not only they learn from us ไม่เพียงแต่เรียนรู้จากเรา But we learn a lot from them as wellแต่เราก็ได้เรียนรู้หลายบทเรียนจากพวกเขา Only Johannesburg Church they have 1,200 over disciple 1,200 over disciple ก็ที่โบสถ์ที่นั่นนะครับมีสมาชิกมากกว่า 1,200 คน Johannesburg ยอดที่ Johannesburg นะครับ But they have different meeting แล้วก็แต่ว่าจะมีนมัสการหลายที่ So we went to one smaller I think they have only 200 over disciple that forแต่จุดที่เราไปนะครับมีวันนั้นก็มีคนมานมัสการมากกว่า200คน Yeah but I'm so grateful that we can go to an international church of Christ ผมก็ขอบคุณพระเจ้านะครับที่ได้มีโอกาสที่ไปนมัสการกับคริสตจักรนานาชาติที่นั่น So today lesson is continue from Sukun's lesson last week แล้วก็วันนี้บทเรียนนะครับก็ต่อเนื่องจากบทเรียนของสุคนที่ที่แล้ว Last week talk about Paul ที่ที่แล้วเขาพูดถึงเกี่ยวกับเปาโล and his weaknesses แล้วก็ความอ่อนแอAnd this week we talk about Matthew. วันนี้เราจะพูดเกี่ยวกับ Matthew the tax collector. คนเก็บภาษี Now it's very easy. You know, at Jesus' time. ในช่วงเวลานั้นนะครับในสมัยพระเยซูคริสต์ Yeah, everyone hated tax collector. ทุกคนนั้นเกลียดคนเก็บภาษีมาก Today we're going to look into it. Said Levi also Matthew. ก็เขามีชื่อหนึ่งนะเรียกว่าเลวีwas a tax collector เขาก็เป็นคนเก็บภาษี and Jesus loved him พระเยซูคริสต์รักเขา and Jesus called him to follow him พระเยซูคริสต์เรียกเขาในการที่ติดตามพระองค์ and Levi changed and followed Jesus เขาเปลี่ยนแปลงและติดตามพระองค์ so let's read Mark chapter 2 verse 1 first ให้เราอ่านหนังสือนะครับในมาระโกบทที่2 not this one yet but Mark chapter 2 verse 1มาระโกบทที่2ข้อที่1
This is the same incident. The Bible written in three places. ก็เรื่องราวนี้ถูกเขียนไว้ในสามพระคัมภีร์สามเล่มนะครับครั้งล่วงไปหลายวันพระองค์ได้เสด็จไปในเมืองคาปาโนดูมอีกและคนทั้งหลายได้ยินว่าพระองค์ประทับที่บ้าน Yeah. Before this, Jesus went many places. ก่อนหน้านี้พระเยซูคริสต์นั้นเสด็จไปหลายที่ To heal the sick. ที่รักษาคนป่วย To preach everywhere he go. เทศทุกที่ที่พระองค์ไป And he came to a place called Capernaum. Capernaum. พระองค์ไปที่ที่หนึ่งเรียกว่าคาปาโนดูมYeah. So this place actually is a place that many people pass this place to go to different provinces. Capernaum นะครับเป็นจุดผ่านนะครับเพื่อที่จะเดินทางไปสถานที่อื่น And also it's a port. แล้วก็เป็นท่าเรือ And fishermen came here to download their things as well. แล้วก็ชาวประมงจะมาที่นี่นะครับเพื่อที่จะขายเทสินค้า And it's a place that the government's a very important place that the tax collector is there toreceive their tax as well. แล้วก็เป็นสถานที่นะครับที่คนเก็บภาษีน่าอยู่ประจำอยู่ที่นั่นเพื่อเก็บภาษี So Matthew was there. Matthew ก็ประจำอยู่ที่นั่น Collecting, open his booth, collecting the tax. มีแบบที่นั่งมีออฟฟิศส่วนตัวนะครับ Let's read verse. หน้าที่เก็บภาษี Let's read verse from chapter 9 verse 9 to 13. Matthew. ให้เราอ่านนะครับ Matthew บทที่9 Matthew บทที่9ข้อ93 9Chapter 9, 9 to 13. ครั้นพระเยซูเสด็จเลยตำบลนั้นไปก็เห็นคนหนึ่งชื่อมัทธิวนั่งอยู่ที่ด่านภาษีจึงตรัสกับเขาว่าจงตามเรามาเถิดเขาก็ลุกขึ้นตามพระองค์ไปเมื่อพระองค์ประทับเสวยพระกายอาหารอยู่ในเรือนมีคนเก็บภาษีและคนบาปอื่นๆหลายคนเข้ามาร่วมสำรับกับพระเยซูและกับพวกสาวกของพระองค์พวกฟาริสีเห็นแล้วก็กล่าวแก่สาวกของพระองค์ว่าทำไมอาจารย์ของท่านจึงรับประทานอาหารด้วยกันกับคนเก็บภาษีและคนนอกรีดเล่าเมื่อพระเยซูทรงทราบดังนั้นแล้วก็ตรัสว่าคนเจ็บต้องการหมอแต่คนสบายไม่ต้องการท่านทั้งหลายจงไปเรียนคัมภีร์ข้อนี้ให้เข้าใจที่ว่าเราประสงค์ความเมตตาไม่ประสงค์เครื่องสัตวบูชาด้วยว่าเรามิได้มาเพื่อจะเรียกคนที่เห็นว่าตัวเองชอบธรรมแต่มาเรียกคนที่พวกท่านว่านอกรีด So the first point is Jesus friend of sinnerประเด็นแรกนะครับพระเยซูคริสต์เพื่อนของคนที่นอกรีด Jesus go everywhere พวกนั้นไปทุกที่ heal the sick รักษาคนเจ็บป่วย be the friend of sinner เป็นเพื่อนคนบาป and he's calling the worst sinner of all as well แล้วพวกนั้นเรียกคนที่ดูเหมือนว่าเป็นคนที่บาปที่ใหญ่ที่สุด คนผู้ที่บาปที่ใหญ่ที่สุด do you like these pictures don't you likeDo they have selfie in the Jesus time? ก็คุณเห็นภาพนี้นี่ช่วงนั้นมีเซลฟี่อยู่หรือเปล่าเนี่ยเขากำลังเซลฟี่กันอยู่ไหม I think this is his disciple, not his friend only. ผมคิดว่าไม่ใช่เพื่อนอย่างเดียวนะครับเป็นสาวกด้วย Anyway, we take selfie all the time. ปกตินะครับเราชอบเล่นเซลฟี่ I think my son don't like me to selfie. แล้วก็ลูกชายไม่ชอบที่ผมเซลฟี่หรอก But somebody takes selfie everywhere.แต่สามคนนะครับไปทุกที่นะครับเซลฟี่ทุกที่นะครับใช่ไหมชนิด But it's awesome you can remember things when take selfie ก็เมื่อเราแบบเล่นเซลฟี่นะครับเราก็แบบได้ภาพได้อะไรมา And Jesus go everywhere everyone make friends พงนั้นไปทุกที่แล้วก็เป็นมิตรกับทุกคน And he want to love people พงนั้นอยากจะมอบความรักให้ He have compassion to people พงนั้นมีความเมตตาให้เขา He care about people พงนั้นห่วงใยพวกเขา He know their needsพวกเขานั้นมีความต้องการ He want to go to in people's life พวกนั้นต้องการที่เข้าไปในชีวิตของพวกเขา Wherever they are ไม่ว่าพวกเขาอยู่ที่ไหน He don't pick and choose พวกนั้นไม่ใช่แบบเลือกหรือว่าเลือกเจาะจง Hey this is my friend they are rich friend อันนี้เป็นเพื่อนที่มั่งคั่งผม This is my friend because they are righteous คนนี้เป็นเพื่อนผมพวกเขาชอบธรรม This is my friend because they are really really nice to meคนนี้เป็นเพื่อนผมพวกเขาว่าแบบปฏิบัติกับผมดีมาก This พวกเขากลุ่มนี้ Are not my friend ไม่ใช่เพื่อนผม Because they are sin พวกเขาเป็นคนบาป Because nobody like them เพราะไม่มีใครชอบเขา Would Jesus choose that พวกนั้นทำแบบนี้หรือเปล่า Jesus won't do that พวกนั้นจะไม่ทำแบบนั้น But sometimes how about us แล้วบางครั้งสับเราล่ะ
How do we choose our friends? เราเลือกคบคนอย่างไร How will we love our friends? How can we love our friends? เราจะรักเพื่อนของเราได้อย่างไร Do we choose to love? เราเลือกหรือเปล่า Oh, because this guy have some business deal with me, that's why I choose him. Oh, ผมเลือกเขาเป็นเพื่อนเพราะว่าเขามีธุรกิจเกี่ยวข้องกับ Because this guy can help me, that's why I choose him between my friend. Oh, ผมเลือกเขาเป็นเพื่อนเพราะว่าเขาช่วยผมได้But Jesus didn't do that. พวกนั้นแต่พระเยซูคริสต์ไม่ทำแบบนั้น He loved everyone. พวกนั้นรักทุกคน And same time, we need to change our heart as well to be like Jesus, love the sinner. บางครั้งนะครับเราต้องเปลี่ยนแปลงจิตใจที่เป็นเหมือนกับพวกนะครับที่จะรักแม้กระทั่งพวกเขาเป็นคนบาป And love everyone as well. แล้วก็รักทุกคนด้วย Amen. Amen. Let's look at the second one. Matthew called by Jesus. แล้วก็ประเด็นที่สองครับมัทธิวนะครับถูกเรียกโดยพระเยซู First of all we need to know who is Matthew first อย่างแรกนะครับเราต้องรู้ก่อนว่าผู้ชายคนนี้เป็นใคร You know Matthew and Levi is the same person มัทธิวครับกับเลวีคือบุคคลเดียวกัน It's not two person ไม่ใช่ไม่ใช่แตกต่างกันนะครับ Yeah I think maybe outside people call him Matthew ก็บางทีนะครับผู้คนเรียกเขามัทธิว But maybe his parents call him Levi แต่ว่าบางทีครอบครัวเขาเรียกเขาว่าเลวีก็ได้ Levi is from a priestly tribe เลวีนะครับมาจากเผ่าพันธุ์ที่วงพันธุ์ที่เป็นปุโรหิต Yeah his parent his father is a priest เพราะว่าพ่อเขานั้นเป็นปุโรหิต his grandparent was priest แม้กระทั่งปู่ก็เป็นปุโรหิตเหมือนกัน he's supposed to train to be a priest as well เขาถูกเทรนนะครับเพื่อที่จะเป็นปุโรหิต when he was youngตอนที่เขายังเล็กๆอยู่ But in some point in his life แต่ว่าช่วงหนึ่งในชีวิตของเขา He decided to be a เขาตัดสินใจ tax collector ที่จะทำอาชีพเป็นคนเก็บภาษี Now tax collector at Jesus time ในช่วงเวลาของพระเยซูคริสต์ No one liked them ไม่มีใครเลยชอบคนที่เป็นคนเก็บภาษี I don't know you like tax collector หรอผมไม่รู้ว่าวันนี้ปัจจุบันนี้คุณเป็นคนที่ชอบคนเก็บภาษี Come to your officeThey come to your office. เขามาที่สำนักงานคุณ Have you received my letter? เขาก็จะพูดกับคุณว่าคุณได้รับจดหมายที่ผมแจ้งมา I need to talk to you about some tax problem. ก็ผมอยากจะคุยกับคุณกับเรื่องแบบภาษีบางอย่างที่คุณมีปัญหา I don't know whether you say, Oh, welcome you. คุณก็คงจะไม่บอกโอ้โหยินดีต้อนรับครับที่มาเยี่ยมผม You're so awesome. คุณยอดเยี่ยมมากเลย I know you're my friend. ผมรู้คุณเป็นเพื่อนผม Maybe sometime we say you're my friend. Maybe because you want to make the other things.Not so important. ก็คือว่าบางทีบอกว่าเป็นเพื่อนนะครับเพราะว่าจีก็คือจะหลีกหนีประเด็นบางอย่าง But inside, แต่ในจิตใจ I don't think anyone like tax collector. ผมไม่คิดว่ามีใครนะครับถ้าคนที่ชอบคนที่แบบหน้าที่เก็บภาษี Yeah. So he's a tax collector. เขาเป็นคนเก็บภาษี And not only normal tax collector, not only normal tax collector. ไม่ใช่เขาเป็นคนเก็บภาษีแบบธรรมดา He's tax collector for theRoman government แต่ว่าเขาเป็นคนเก็บภาษีให้กับจักรวรรดิโรมัน In the past if you want to be a tax collector for the Roman government ในอดีตในช่วงเวลานั้นครับถ้าคุณจะเป็นคนเก็บภาษีให้กับจักรวรรดิโรมัน You might have to pay to be a tax collector คุณต้องจ่ายเงินจ่ายนะครับเพื่อที่จะได้ตำแหน่งนั้น Because with tax collector you can collect the taxเพราะว่าถ้าคุณเป็นคนเก็บภาษีให้กับจักรวรรดิโรมันคุณสามารถเก็บภาษีได้ And you can take part of the taxTo be your income. แล้วก็ในส่วนที่คุณเก็บได้นั้นก็จะเป็นรายได้ของคุณด้วยเช่นกัน On top of that, ลดมากไปกว่านั้นอีก You can get bribed. คุณสามารถที่จะรับแบบรับเงินแบบช่อเงินช่อกันได้ด้วย Bribed. เป็นติดสินบนนะ Or you can take the money extra. Say okay, this is that you do something wrong like this. I have to fine you extra for this. หรือแม้ถ้าคุณทำอะไรผิดพลาดคนเก็บภาษีนี้ก็ยังแบบสามารถเรียกเก็บชาร์จคุณเพิ่มขึ้นอีกได้ And maybe give the government this little แล้วก็เงินที่เขาเก็บได้เขาให้รัฐบาลแค่นี้ And he keep this much แต่ว่าเขาเก็บส่วนไว้สำหรับเขา That's why make them rich นั่นหมายความว่าทำไมนะครับว่าคนเก็บภาษีถึงร่ำรวย And make people his friend or his family or his countrymen แล้วก็ทำให้เพื่อนเขาครอบครัวเขาเพื่อนร่วมชาติเขา Hate him เกลียดเขาอย่างมาก Because he take extraHe worked for the He worked for the government that was occupied Israel at that time.
แล้วก็เพราะว่าอะไรเพราะเขาทำงานนะครับให้กับจักรวรรดิโรมันซึ่งคนยิวเนี่ยรู้สึกว่ากดขี่พวกเขา first his family was sad about him อย่างแรกนะครับครอบครัวเขาก็รู้สึกเศร้าสำหรับเขา his countrymen don't like him เพื่อนร่วมชาติเขาก็ไม่ชอบเขา he's in the category of sinner แล้วเขาก็อยู่ในแบบเครือข่ายคนที่บาปหนา and of course I think he feelI think Matthew felt ashamed as well. แล้วก็ผมเชื่อว่าเขาก็รู้สึกละอายใจด้วยเช่นกัน But at the same time he wanted to do that because he got selfish gain from the tax collector. แล้วผมเชื่อว่าเหตุผลที่เขาทำอย่างนั้นเพราะว่าเขาอยากจะทำอย่างนั้นเพื่อตัวเขาเองเพื่อประโยชน์ของตัวเอง Because of his greed. มาจากความโลภ So you know whatOne thing about Matthew. อย่างหนึ่งสำหรับมัทธิวนะครับ He know where he came from. เขารู้ว่าเขามาจากไหน He know that he need God. เขารู้ว่าเขาต้องการพระเจ้า But I think in his heart he do not know what to do with his life. แต่ขณะเดียวกันเนี่ยเขาก็ไม่รู้เหมือนกันว่าเขาจะต้องทำยังไง He's trying to maybe in many times he know what is right but he cannot change. เขารู้ว่าเขาไม่ถูกต้องแล้วเขาพยายามที่จะเปลี่ยนแปลงBut he don't know how to change. แต่ว่าไม่รู้ว่าจะต้องทำยังไง Don't know how to change. ไม่รู้ว่าจะต้องทำยังไงที่เปลี่ยนแปลงได้ Maybe between the time that when he was sitting there to collect the tax. บางทีนะเขานั่งอยู่ที่แบบออฟฟิศของเขากำลังเก็บภาษีอยู่ Maybe Jesus passed by a few times already. แล้วก็พระเยซูอาจจะเดินผ่านให้ผ่านออฟฟิศเขาหลายๆครั้งแล้ว Even coming to pay tax. แล้วก็มาเพื่อจ่ายภาษีให้เขา Because Jesus was a Jew in that area as well. แล้วก็พระเยซูคริสต์ก็เป็นชาวยิวในแถวนั้นเหมือนกัน I believe Matthew heard about Jesus. แล้วผมเชื่อว่าพี่แมทธิวก็ได้ยินเรื่องราวเกี่ยวกับพระเยซู He heard about what Jesus teach. เขาได้ยินคำสอนของพระองค์ How Jesus help people. พระองค์นั้นช่วยคนอย่างไร They call Jesus as a rabbi. แล้วก็ได้ยินว่าพระองค์นั้นเป็นเหมือนอาจารย์เรียกว่าแรบบีAnd Rabbi is a religious teacher. Rabbi นะครับก็คือครูสอนศาสนานั่นเอง He teach about God. คนนี้คนประเภทนี้คือว่าสอนเกี่ยวกับคนธรรมพระเจ้า Of course, Jesus knows the Bible inside out. แน่นอนครับพี่คือเป็นคนที่ช่ำชองรู้เรื่องราวเกี่ยวกับพระคัมภีร์ And he helped people, so many sick people and sinful people as well. พระองค์นั้นช่วยคนมากมายแม้กระทั่งคนบาปด้วย And that's how Jesus was.That's how Matthew know about Jesus, know about himself. แล้วก็ Matthew ก็รู้จักตัวเองแล้วก็รู้จักกับพระเยซูคริสต์ He know Jesus teach the right things. เขารู้ว่าพระเยซูคริสต์นั้นสอนในสิ่งที่ถูกต้อง And he also know that he was a sinner. แล้วเขาสำนึกตัวอยู่เสมอว่าตัวเองนั้นเป็นคนบาป He's a sinner but he do not know what to do. เขารู้ว่าคนบาปแต่เขาไม่รู้ว่าจะต้องเปลี่ยนแปลงแก้ไขอย่างไร How about us? แล้วเราล่ะครับBefore I became Christian, ก่อนที่ผมมาเป็นคริสเตียน I know I'm a sinner. ผมรู้ว่าผมเป็นคนบาป I know I want to change. ผมอยากจะเปลี่ยนแปลง Many things I want to change. หลายเรื่องเลย But I can't change. แต่ผมก็ไม่สามารถเปลี่ยนแปลงได้ I said it's wrong. ผมรู้ว่าสิ่งที่ผมทำนั้นผิด But I still cannot change. ผมก็ไม่ยังเปลี่ยนแปลงไม่ได้ I was thinking that this is my last time. แล้วผมรู้ว่านี่เป็นครั้งสุดท้ายแล้วล่ะ And I still did it again. แล้วก็ผมก็พลาดอีกAnd this is how when we all know Jesus. แล้วนี่แหละครับเป็นหนทางที่มารู้จักพระเยซู When we do not have Jesus, เมื่อเราไม่แบบไม่จับเมื่อเราไม่มีพระเจ้า We want to change. Sometimes we want to change. บางครั้งเราอยากจะเปลี่ยนแปลง But we can't change. แต่เราก็ไม่สามารถเปลี่ยนแปลง I don't know you have that feeling or not. And you have that experience or not. ผมไม่รู้คุณมีประสบการณ์แบบนี้หรือมีความรู้สึกแบบนี้ด้วยหรือเปล่า Even when you after you become Christian.หรือแม้กระทั่งหลังจากคุณมาเป็นคริสเตียน When we are not close to God เมื่อเราไม่ได้ใกล้ชิดกับพระเจ้า And we want to change เราอยากจะเปลี่ยน But we cannot change แต่เราก็ไม่สามารถเปลี่ยนแปลงได้ But only Jesus มีแต่พระเยซูคริสต์เท่านั้น Only Jesus can change us มีแต่พระเยซูคริสต์เท่านั้นที่สามารถเปลี่ยนแปลงเราได้ When we know where we are เมื่อเราตระหนักเมื่อเราสำนึกว่าเรานั้นเป็นใคร And we know about Jesus แล้วเรารู้เกี่ยวกับพระเยซูคริสต์ About what he teachเกี่ยวกับคำสอนของพระองค์ His life เกี่ยวกับชีวิตของพระองค์ When he calls เมื่อพระองค์นั้นเรียกเรา I believe we can change ผมเชื่อว่าเราสามารถเปลี่ยนแปลงได้ So also Matthew he gave up everything to follow Jesus แล้วก็
Matthew ก็เสียสละทุกอย่างในการที่ติดตามพระเยซู In Luke chapter 5 verse 27-28หนังสือลูกาบทที่5 27-28 This another place to write about the same story นี่ก็เป็นอีกเรื่องนึงนะครับอีกหน้านึงนะครับที่พูดถึงเรื่องราวเดียวกันภายหลังเหตุการณ์เหล่านั้นพระองค์ได้เสด็จออกไปทรงเห็นคนเก็บภาษีคนหนึ่งชื่อเลวีนั่งอยู่ที่ด่านภาษีจึงตรัสกับเขาว่าจงตามเรามาเถิดเขาก็สละสิ่งสารพัดทิ้งลุกขึ้นตามพระองค์ไปเลวีได้จัดให้มีการเลี้ยงใหญ่ในเรือนของตนเพื่อเป็นเกียรติไม่ที่แปด Now Jesus walked to the booth เมื่อพระเยซูคริสต์เสด็จไปที่แบบที่ทำงานของเขาซิเลวีเรียกเขาว่าเลวี Come follow me จงตามเรามา I was remember the song Come follow me ผมก็ยังจำเพลงนี้นะครับ The song is inside my head right now ก็เพลงนี้นะครับผมก็ยังจำได้ชื่อเพลงของ Come follow me Follow me right จำได้ไหมที่เราไปประชุมนะครับที่อินโดนีเซียAnd Jesus called him, "Come, follow me." ก็พี่คริสต์เรียกเขาว่าจงตามมา What did you do? What did Matthew do? แล้วก็แมทธิวทำไงครับ In the English Bible says here, he left everything and followed him. ในฉบับภาษาอังกฤษนะครับเขาบอกว่าเลวีนะครับทิ้งทุกอย่างเลยแล้วตามพี่เยซูไป No, I think Matthew is a smart man, very smart person. คนนี้นะครับแมทธิวเป็นคนที่ฉลาดThat's why he can go to that position be a tax collector. นั่นเป็นผลว่าทำไมนะครับเขาถึงไปอยู่ในตำแหน่งนั้นได้พี่เป็นคนเก็บภาษี He had a great job. ว่าเขามีงานที่ดี And he do know he have to give up that great job. แล้วเขาว่าต้องเสียเขาแบบทิ้งงานที่ดีนั้น And that great job is very important for him and his family. แล้วก็งานที่เขามีอยู่นั้นสำคัญสำหรับเขาและครอบครัวอย่างมาก if you have a good job ถ้าคุณมีงานที่ดีแล้วก็ or good business หรือธุรกิจที่ดีแล้วก็ if I we ask you to give up that business ถ้าเรียกคุณในการที่ทิ้งธุรกิจนั้น and come follow me แล้วก็จงตามลงมา will you want to follow me คุณจะตามผมหรือเปล่า I'm not Jesus ผมไม่ใช่พระเยซูนะครับ I don't think you want to follow me ผมไม่คิดว่าจะมีใครสักคนที่ตามผมAnd Matthew have to think again and again. Matthew ต้องคิดเรื่องนี้แบบหลายครั้งเลย What should I do? ผมควรจะทำอย่างไร And a sinful man. ในฐานะที่เป็นคนบาป I sin against God. ผมบาปต่อพระเจ้า I sin against my fellow countrymen. ผมบาปต่อเพื่อนร่วมชาติผม What should I do? ผมควรจะทำอย่างไร I believe he behind his head he think about it. ผมเชื่อว่าเขาคงจะมีความคิดแบบนี้นะครับ It's very risky for him to change a job. มันเป็นสิ่งเรื่องที่เสี่ยงมากที่เขาจะสละงานของเขา Because this job is quite difficult to get. เพราะว่าก่อนจะได้งานนี้มาเป็นเรื่องที่ยากมาก Make him a good living. แล้วก็ทำให้ชีวิตเขาดีเสียเหลือเกิน And he want to give up a job. ถ้าเขาต้องเสียสละงานนี้ The Roman government will not give him back the job again.จักรวรรดิโรมันก็จะไม่มีทางแบบมอบงานใหม่ให้เขาอีกครั้งหนึ่ง I believe his countrymen also don't like him and would not offer him any job แล้วผมเชื่อว่าครับเพื่อนร่วมชาติก็คงจะไม่แบบเสนองานดีๆให้เขาแน่นอน I think my voice louder than this ไปมาเสียงผมดังกว่าไมค์นะSo he just gave up everythingเขาเสียสละทุกอย่าง First he gave up his sins อย่างแรกเขาเสียสละเขายกเลิกเขาทิ้งบาปเขา He know what's not right เขารู้ว่าอะไรเป็นสิ่งที่ไม่ถูกต้อง He know the past when he collect money in the wrong way เขารู้ว่าในอดีตที่ผ่านมานะครับเขาเก็บภาษีในที่ไม่ถูกต้อง He know that he have party with all the other sinners all the time แล้วก็เขาแบบเฉลิมฉลองนะครับกับเพื่อนคนบาปเขาตลอดเวลาHe sin against God all the time. ก็บาปกับพวกเขาด้วยเช่นกัน And I think I don't know whether you remember the Jesus talk about the Pharisee and the tax collector. จำได้ไหมครับมีในพระคัมภีร์ตอนที่พี่เยซูพูดถึงเกี่ยวกับคนเก็บภาษีแล้วก็คนฟาริสี And the tax collector said, "I am the best."
ฟาริสีบอกว่าผมเป็นคนที่ดีสุด and never do this never do then do this โอ้ผมทำสิ่งนี้สุดไม่สิ่งนั้นไม่ทำผมไม่ทำสิ่งนั้นผมไม่ทำสิ่งนี้ I did this I did this I did this แล้วก็ผมทำสิ่งนี้ผมทำสิ่งนี้ this is a good thing I do นี่คือสิ่งดีๆที่ผมได้ทำ this is a bad thing I don't do แล้วก็สิ่งที่ไม่ดีผมไม่ได้ทำ I'm number one ผมเป็นเบอร์หนึ่งเลย but the Pharisee the tax collector แต่ว่าในเรื่องราวนั้นสำหรับคนที่เก็บภาษี just stand there ยืนอยู่ที่นั่น and face downแล้วก็ก้มหน้าลง I'm not worth it พูดแค่ว่าผมไม่คู่ควร I'm not worth it ผมไม่คู่ควร And I think maybe Matthew heard about the story before บางทีนะครับ Matthew ที่เราเทศอยู่นี้เขาอาจจะได้ยินเรื่องราวนี้มาก่อนก็ได้ And he's a tax collector แล้วเขาก็เป็นคนเก็บภาษี And when Jesus come follow me เมื่อพระเยซูคริสต์เรียกเขาว่าจงตามลงมา He would never think anything เขาไม่ได้คิดถึงเรื่องอะไรเลย This is the best thing I want to haveนี่คือสิ่งที่ดีสุดที่ผมอยากจะมี When people do not make a struggle with decision and make the right decision เมื่อใครก็ตามนะครับที่เขาจะไม่ได้ต่อสู้กับความคิดนี้แล้วก็ตัดสินใจในสิ่งที่ถูกต้อง Because that decision is so much better than his old the things that he did before เพราะว่าการตัดสินใจนี้เป็นสิ่งที่ดีกว่าสิ่งที่เขาทำมาในอดีต That's why when he asks you to follow me และเมย์บอกว่าทำไมเมื่อพระเยซูเรียกว่าจงตามลงมาThe following next week, I give you $1 million in your account. I give you $1 million in your account. ผมก็จะให้คุณแบบโอนเงินให้คุณ1 ล้านเหรียญ And that's a contract. นี่คือสัญญา You sign. เมื่อคุณเสร็จไป Lawyer sign. The lawyer sign. ทนายลงชื่อกำกับ My bank sign. ก็คือธนาคารผมเซ็นด้วย What will you do? คุณจะทำยังไง I follow you. Right. ผมก็จะบอกผมก็จะตามคุณไปWhen you have all the confidence ด้วยความมั่นใจ you would immediately want to do that คุณก็จะทำแบบนั้นเลย same thing as Matthew ดังเหมือนกับ Matthew he have confidence in Jesus เขามีความเชื่อมั่นในพระเยซู he know that is the best life he can ever have เขาตระหนักเลยว่านี่จะเป็นชีวิตที่ดีที่สุดที่เขาไม่เคยมีมาก่อน he have eternal life เขาจะมีชีวิตนิรันดร์ he have the righteous heart เขาจะมีจิตใจที่ชอบธรรมHe's a have a life of real peace. จะมีสันติสุขที่แท้จริง true joy. แล้วก็ความชื่นบานที่แท้จริง Of course, no money can buy. แน่นอนสิ่งเหล่านี้เงินไม่สามารถจะซื้อได้ Whatever money he has, ไม่ว่าเขาจะมีเงินมากขนาดไหน he gave up right away. เขาเสียสละทันที And that's why he want to follow Jesus. นั่นเหตุผลทำไมเขาอยากจะตามพระเยซู Because sometimes we think that, you know, we think like that, like what Sukun shared with us, our life in this world is so short.ก็เหมือนกับที่สุคนได้มีการแชร์และฟังว่าชีวิตของเราน่าแบบสั้นแค่นี้ We try to do this, do that, do this, do that เราพยายามทำสิ่งนี้สิ่งนั้นสิ่งนู้น I'm here, I'm 60 this year ปีนี้ผมก็จะครบรอบ16ปี แปลให้กำลังใจ60ปีขอบคุณมากครับมาทำฉะนั้นติดตามอยู่นะครับเป็น So my life was planning this, planning thatMy life was planning a lot of other things. ก็ชีวิตผมก็เตรียมนู่นเตรียมนี่วางแผนสิ่งนู้นสิ่งนี้ I think about here my life's up to here only. ก็มาตระหนักว่าชีวิตผมนั้นมีเวลาอยู่ตรงนี้แค่นั้น And only left little bit of my life. ก็เวลาอาจจะเหลือน้อย And I want to do this. I want to do that. I want to do this do that. จะทำสิ่งนี้สิ่งนู้นสิ่งนั้น But we forgot there's an eternal life over there. แต่เราลืมไปหลงลืมไปว่าชีวิตนิรันดร์นะผมมันยาวไกลก่อนหน้านี้หลายแห่ง We are trying to do our best in this short life เราอยากพยายามที่จะแบบทำหลายอย่างสิ่งที่ดีๆหลายอย่างดีๆนะครับกับช่วงเวลาสั้นๆในชีวิต Try to look for everything we can do ก็พยายามทำทุกอย่างมองหาทุกอย่างเพื่อทำในกับช่วงเวลาสั้นๆ Try to enjoy our life in this short life จะพยายามที่จะทำให้มีเปรมปีที่สุดกับชีวิตสั้นๆขนาดนี้ And try to struggle through ourlife as well เราก็พยายามที่จะต่อสู้นะให้ได้มากับชีวิตสั้นๆแค่นี้ so this eternal life that we don't think about it แต่ว่าชีวิตนี้ล่ะที่ยาวไกลนั้นเราอาจจะไม่ได้คิดถึงมันเท่าไหร่ we need to really go back and think about that เราต้องกลับไปแล้วทบทวนนะครับ and is it worth it มันคุ้มค่าหรือเปล่า for us สำหรับเรา to focus on our enjoy our life onlyที่จะแบบจดจ้องนะครับกับชีวิตสั้นๆที่มีเหลืออยู่ Are we going to give up everything for Jesus หรือว่าเราจะเสียสละทุกอย่างเพื่อติดตามพระองค์กันแน่ Listen when Jesus call you
นั่นเป็นเหตุผลว่าพระเยซูคริสต์เรียกคุณด้วยใช่ไหม Come follow me จงติดตามเรามา What will you do ถ้าผมพูดประโยคนี้คุณจะทำอย่างไร Even today you are disciple already ถึงแม้วันนี้คุณเป็นสาวกแล้วก็แล้วแต่ Come follow me จงตามเรามา What will you do คุณจะตอบสนองอย่างไร Amen Amen We need to think about it deep about itเราต้องคิดอย่างนี้เรื่องนี้อย่างลึกซึ้งนะครับ And when Matthew changed เมื่อ Matthew เปลี่ยนแปลงอะไรเกิดขึ้นครับ He make a celebration เขาแบบเฉลิมฉลอง Banquet จัดงานเลี้ยงใหญ่ Let's read about this on the I want to show you something ผมอยากจะโชว์บางอย่างนะครับI told Opa I want fishing. So Opa bring me a fishing rod. Opa, I want to catch fish. Our lives like this. Oh, Satan like this. Hey, do you want this? Satan got lured like this. Do you want this? Hey, you want this? คนยกมือกับการสุขคนนะครับยกมือสูงที่สุดเลยผู้นำบอกว่ามีใครอยากได้บ้างสุขคนจะตามไปแล้วเนี่ยThis is very good for you. Wow, this is good for you. And it's everywhere. Oh, you want it like this? Is Satan. This is Satan, right? And he will tempt you everywhere. แล้วเขาจะแบบทดลองคุณนะครับทุกที่ที่คุณไป I hope this can be used. ผมหวังว่าการนี้เป็นการจริงๆนะครับไม่แบบพองผมลองใช้ดูก็ได้ I think in our life คิดว่าในชีวิตของเรา we have a lot of temptation เรามีการทดลองหลายอย่าง that stop us from following God ที่หยุดเราในการที่ติดตามพระเจ้า it could be money อาจจะเป็นเรื่องเงิน it could be woman อาจจะเป็นเรื่องผู้หญิง purity ความบริสุทธิ์ it could be enjoy life หรืออาจจะเป็นความชื่นบานในชีวิตIt could be yourself. หรือแม้กระทั่งตัวคุณเอง Because you don't want people to tell you what to do. เพราะว่าคุณไม่อยากให้ใครมาบอกคุณเราต้องทำอะไร And it could be your family. อาจจะเป็นเรื่องครอบครัว Even could be your kids even. หรือแม้กระทั่งเป็นเรื่องลูกของคุณด้วย Sometimes not everything is bad. บางทีนะครับไม่ใช่ทุกเรื่องเป็นเรื่องที่ไม่ดี ButIf anything can stop us from give up everything for Jesus, แต่ถ้าเป็นอะไรก็แล้วแต่นะครับเป็นสิ่งที่หยุดเราในการที่ติดตามพระเยซู That is our idol. นั่นแหละครับเรียกว่าเหมือนกับเป็นลูกครกของเรา So today I want to ask you, where will you be if Jesus asks you? ถ้าพระเยซูถามคุณ Will you follow me? คุณจะตามเราไปหรือเปล่า And how will you follow me?แล้วคุณจะติดตามเรา Are we follow with the distance คุณจะตามเราแบบห่างๆ Or we follow God closely หรือว่าเราคุณจะตามออกไปอย่างใกล้ชิด Are we give up everything for Jesus คุณยอมที่จะเสียสละทุกอย่าง Or are we just give something for Jesus หรือเราแค่ยอมแค่สละบางอย่างในการติดตามพระองค์ So today we need to call ourselves again วันนี้นะครับเราต้องเรียกตัวเราไปอีกครั้งหนึ่ง To follow Jesus ที่จะติดตามพระเยซูLet's see the Luke chapter 5 verse 29. ลูกาบทที่5ข้อ29นะ How Matthew repent. เรามาดูว่าเมื่อมัทธิวกลับใจใหม่เกิดอะไรขึ้น After repent what did he do? หลังจากที่เขากลับใจใหม่เกิดอะไรเขาทำอะไรครับ Then let me have a great banquet for Jesus at his house and a large crowd of tax collectors and others were eating with them.เขาจัดงานเลี้ยงใหญ่นะครับในเรือนของตนเพื่อเป็นเกียรติแก่พระเยซูแก่พระองค์มีคนมากมายเป็นคนเก็บภาษีและคนอื่นมาร่วมสำรับด้วยกันในข้อ29 Matthew make a party มัทธิวจัดปาร์ตี้ make a party for who จัดปาร์ตี้ให้ใครครับ all his friend ให้กับเพื่อนเขาทุกคนเลย imagine ลองจินตนาการ all your friend are tax collector and sinnerจินตนาการเพื่อนเขาเพื่อนคุณทุกคนนะเขาเป็นคนเก็บภาษีและคนบาป I used to be like this ผมเคยเป็นแบบนี้ All my friend เพื่อนผมทุกคน they go sinning with me คือเขาเคยร่วมทำบาปกับผม
How are we going to? Are we going with them? Are we still continue going with them? เรายังไปกับพวกเขาอยู่หรือเปล่า Or are we helping them to come to God? หรือว่าเราพยายามที่จะช่วยเขาให้มารู้จักพระเจ้า And we can see Matthew here. เราได้เห็นมัทธิวตรงนี้ He have a great banquet. เขาจัดงานเลี้ยงใหญ่ For Jesus and his disciples. สำหรับพระเยซูและเหล่าสาวก To be with his friends. กับเพื่อนของเขา You know why? คุณรู้ว่าเพราะอะไร He want to reach out to his friends.เพราะว่าเขาอยากจะช่วยเพื่อนของเขา He want to share his conversion with friends เขาอยากจะแบ่งปันนะครับที่เขามาเป็นคริสเตียนได้ยังไงให้กับเพื่อนเขา He want Jesus to help them as well เขาอยากให้พระเยซูคริสต์ช่วยเพื่อนพวกเขาช่วยเพื่อนของเขา That's why we have Bible talk นั่นเป็นเพราะทำไมเราถึงจัดกลุ่มสนทนา That's why we are small group ทำไมถึงลงเป็นกลุ่มเล็กๆ That's why we can invite our friend to be with us together เราสามารถนั่นเป็นทำไมเราถึงแบบได้ชวนเพื่อนของเรามาอยู่ด้วยกัน That's whyThat's how we can help them to know Jesus. เพื่อที่เราจะช่วยเขานั้นรู้จักพระเยซูคริสต์ได้ So when Matthew changed, เมื่อ Matthew เปลี่ยนแปลง he gave his life to Jesus. เขามอบชีวิตเขาให้กับพระเยซู But he helped his friends as well. แล้วเขาก็ช่วยเพื่อนเขาด้วยเช่นกัน Amen. Amen. So the last point, Pharisee looked down to sinner. ประเด็นสุดท้ายนะครับฟาริสีนั้นดูถูกคนบาป In Luke chapter 5 verse 30ในข้อในสือลูกาบทที่5ข้อที่30 ฝ่ายผู้ฟาริสีและพวกธรรมอาจารย์ของเขากระซิบบ่นติพวกศิษย์ของพวกว่าเหตุไฉนพวกท่านมากินและดื่มด้วยกันกับพวกเก็บภาษีและคนบาปYou know who is Pharisee? คุณรู้ไหมว่าฟาริสีนี่เป็นใคร Pharisee is the very religious teacher. เขาเป็นครูสอนศาสนาที่เคร่งครัด They teach people how to follow the law of God. หน้าที่เขาคือสอนให้ผู้คนนั้นติดตามกฎหมายของพระเจ้า And they themselves follow very rigidly for everything. พวกเขานั้นเป็นคนที่เคร่งมากในการที่ติดตามกฎบัญญัติต่างๆThat's why when people do not follow the law, that means what? ทำไมเมื่อคนนั้นไม่ติดตามกฎหมาย and the law in the Bible, กฎของพระเจ้า or the law that Moses gave, กฎบัญญัติซึ่ง Moses เขียนไว้ they call those are sinner. เขาจะเรียกคนที่ไม่ติดตามนั้นว่าคนบาปทันที they call those people who not followTotally with the law are sinner. เขาจะเรียกคนที่บอกไม่แบบเชื่อฟังและติดตามกฎบัญญัติอย่าง 100% ว่าคนบาป So they also put tax collector and sinner together. เขาเอาคนแบบเก็บภาษีและคนบาปมาอยู่ร่วมกัน Because in the society ในสังคมในสมัยนั้น they know these people are the outcast. เขาเรียกพวกคนเหล่านี้ว่าเป็นคนที่บอกนอกลีด that no one want to associate with them.คนประเภทนี้นะคนกลุ่มแบบนี้นะครับไม่มีใครอยากจะคบค้าสมาคมด้วย People have the religious mind ผู้คนนั้นมีความคิดแนวความคิดเกี่ยวกับพวกเขา Would not want to be friend with these people คือจะไม่อยากจะใกล้ชิดหรือเป็นเพื่อนกับคนกลุ่มนี้เลย That's why Pharisee saw Jesus was a rabbi แล้วก็ในฐานะที่พระเยซูคริสต์ที่เรียกผู้คนเรียกว่าเป็นรับและมีพวกฟาริสีเรียกพระเยซูคริสต์ว่ารับบีThat's why they expect Jesus not to be with these people. เขาคาดหวังว่าพระเยซูคริสต์จะไม่ใช้เวลาหรือไปอยู่ใกล้ชิดกับพวกกลุ่มเหล่านี้ But when Jesus having fun and party with these people. แต่เมื่อพระเยซูคริสต์ไปมีปาร์ตี้กับพวกเขากลุ่มคนเหล่านี้ what they said. พวกเขาพูดว่าอะไร Why do you eat and drink with tax collector and sinner? ทำไมพวกนั้นไปรับประทานอาหารร่วมกับคนบาปและคนเก็บภาษีล่ะThey feel that they're in another level of status. พวกเขาคิดว่าเขาเป็นคนที่อยู่ในสังคมอยู่เหนือกว่าระดับอีกระดับหนึ่ง You know what's the reason? คุณรู้ว่าเป็นเพราะอะไร First is their pride. อย่างแรกเนี่ยเพราะเขาหยิ่ง Their pride stop them from seeing themselves. ก็คือว่าความหยิ่งนั้นทำให้เขามองไม่เห็นตัวตนที่แท้จริงของพวกเขา They think they're the best. พวกเขาคิดเขาดีที่สุด They think themselves is better than most people. พวกเขาคิดว่าเขาดีกับคนอื่นI'm not a sinner.
เราผมไม่ใช่คนบาป and you are sinner คุณทุกคนเป็นคนบาป and why do you eat with sinner ทำไมพวกถึงไปแบบรับประทานอาหารร่วมกับคนบาปแล้ว no when people don't see themselves need God ถ้าใครก็ตามนะครับมองไม่เห็นว่าตัวเองนั้นต้องการพระเจ้า because they don't see their own sins อาจจะเป็นเพราะว่าเขามองไม่เห็นบาปตัวเองก็ได้ that's why right blind us from see our own sins นั่นนะทำไมนั่นทำไมเหตุผลว่าทำไมเนี่ยความหยิ่งนั้นปิดกั้นเรามองเห็นบาปตัวตนของเราเอง and they themselves do not know พวกเขาเองก็ไม่รู้ they thought they did a lot already พวกเขาคิดว่าเขาทำดีแล้ว similar to us เหมือนกันกับเรา maybe we went to a small group alreadyโอเคเราไปกลุ่มของเราแล้ว Maybe we go to church already โอ้เรามาโบสถ์แล้ว Have a maybe we spend time with our group already โอ้เราใช้เวลากับกลุ่มของเราแล้ว And we study Bible with somebody We study Bible with somebody ก็เราศึกษาไบเบิลกับเพื่อนเรา But inside of us แต่ว่าลึกๆในใจเรา No one can see ไม่มีใครรู้ว่าเกิดอะไรขึ้นกับเรา Deep inside us ลึกไปในใจของเรา Who are youคุณเป็นใคร Only Jesus will know มีแต่พระเยซูเท่านั้นที่รู้จักคุณ Jesus will know who you are พระเยซูนั้นรู้ว่าคุณนั้นเป็นใคร And we need to know who we are เราต้องรู้ว่าเราเป็นใครด้วยเช่นกัน We need to be humble เราต้องถ่อมใจ So to know what our needs are to know what our needs เพื่อจะรู้ว่าเรานั้นมีความต้องการอะไร That's why we can ask Jesusนั่นหมายว่าเราสามารถขอพระเยซู Help me เพื่อที่จะมาช่วยเรา I want to change ผมอยากเปลี่ยนแปลง I want to repent ผมอยากกลับใจใหม่ Can you help me please Jesus ผมช่วยข้าพงได้ไหม And I think the Pharisees they are very critical as well แล้วก็คนที่เป็นฟาริสีนะครับเป็นคนชอบวิพากษ์วิจารณ์ And they are critical เขาวิจารณ์ Because I do this do this do this ผมทำสิ่งนี้สิ่งนี้สิ่งนั้นสิ่งโน้น You don't do this don't do this คุณล่ะทำอะไรคุณไม่เห็นทำอะไรเลยSometimes can we like this as well? บางครั้งเราเป็นแบบนั้นหรือเปล่า I can be like this easily. ผมครับเป็นอย่างนั้นง่ายมากเลย He don't love people. Oh, brother, คุณไม่รักใครไม่รักคนเท่าไหร่ He don't come to church. อ๋อคนนี้ก็ไม่มาโบสถ์ He's in the last row. ทำไมชอบนั่งแถวหลังจองก็มีตัวเดิม He talk during service. ผมกำลังเทศอยู่ยังนั่งคุยอีกAnd we can talk about people, you know, he don't serve in the song ministry. Oh, คนนี้นะครับไม่เห็นช่วยมานำร้องเพลงเลย Oh, he miss the practice. Oh, อยากจะร้องแต่เวลามาฝึกนี่เบี้ยวประจำ Oh, it's true, it's true. อันนี้คือแบบให้จอดจงเลยนะครับต้องเป็นเรื่องจริงเลย You see.Sometimes we could be like this. บางครั้งนั้นเราอาจจะเป็นแบบนี้ก็ได้ Let's pray for our heart. ให้เรานั้นอธิษฐานให้ใจของเราดีกว่า To get right with God. ที่ถูกต้องกับพระเจ้า Let's have Jesus' heart. ให้เรานั้นมีจิตใจเหมือนกับพระองค์ดีกว่า To love the lost. ที่จะรักคนที่หลงทาง Let's have a Matthew's heart. ให้เรานั้นมีจิตใจเหมือนกับมัทธิว To see himself. ที่เห็นตัวตนเอง Change. แล้วก็เปลี่ยนแปลง And to love God. และก็รักพระเจ้าWith all his heart, ด้วยสิ้นจุดสิ้นสุดจิตใจ That's do not be like Pharisee. แล้วก็อย่าเป็นเหมือนกับฟาริสี But be the person that initiate to help and love people. แต่ว่าเป็นใครสักคนนะครับที่ริเริ่มในการที่ช่วยคนอื่น Let Matthew transform be your transform as well. ขอให้ชีวิตที่รับการเปลี่ยนแปลงของมัทธิวนั้นจะเป็นชีวิตการเปลี่ยนแปลงของทุกคนที่นั่งอยู่ใน